ಹೇಳ ಶಿಪ್ಲೈ ಮಾಡಿ ಫುಡ್ ಹೋಗ್ತಾವು গুড মর্নিং যতনক তাল ব্লগল আমসগ গাইনর ওয়ান সুকনা আনি ব্লগ টাঙ্গে দিলি হাইয়া হানি গা আনি অনেক ন বিজিং যা হানি বাকে আং বিদুরি মাইয়াঙে চংখা হিঙ্গা তিনি হিঙ্গা আং কালবাড়িও থানা হানই ক রেডি ইংগৈ আকৈ পাইখা বেগ সে দুইটা দুইটা পচা আমা কাম সুকা আন জল যাক সুকা দই পাইয়া হানে ও মা সানক করি খেয়া অম হিঙ্গে তা হিঙ্গা পাইয়া কুই বনন আসিংলাই চংলাই দোকানে মানে তো না নাঙ্গ বা জল যাকাতে আন গাই নাসিমং নাসিমং টাক্সি ক মামনি অটো হাই দো মামনি সকল খেরে মা সাহসি অটো ব মাই এসিন নিয়ম সক কষ্ট ও মা এ নাসিং গা গে ওয়ান আওয়ার টু আওয়ার রক নাঙ্গো হঙ্গে তাক বাজার সক পাই গিয়া বাজার সক পাই হব ফেস গ স্প্রে পাই হানে নাই চৌমানি ক মই দোকান আং বিন মাং যে কোনো মানে গে পাইও গে ব্রি বনাই চৌমান নাই মই গে তাক গে পাইবে আকো বাই চা কি সা নাই নেই ক মই শিকন পাই নারে গো গে আর তাক নাই চলাই তৈ ক বড় সুকাং নুগো আংহা কুটুং হে নেগে মে হেনে কিন্তু বেড়া যাক নাইব নেই আংকে তাবসে নাই পুরাও মায়ো তুং মানে বসলা সে থুপই থাকছি না তা হিঙ্কে তিগু তুং রক নেই বালো হাঙ্কা হিঙ্কে বসলাই রক তামজন থাম হিঙ্কে সা রক নাই কবে কি সা মানে পাইতলাঙা হে হাইমানি গেই করব মানে আং অবসরি নাইমানি আর মতে মাস মায়া হাঙ্গে বা পাই ফানি সঙ্গ মা থাকলে এগো নাসিংমং নাসিংমং এবে লেট সুকা গে ফাইনালি সকাই কিয়া তাবো গাই আং ও নানসিগন সঙ্গে নখলাও হিঙ্কে ক কাম রক পাইলেন লাইজাক যতন হিঙ্কে সঙ্গ তাবো ও জায়গাও কিসা সামর খালাইনি ক কুমি কেসার অম হঙ্গে বাই কেসার নইলে পুরো কিউ দিন চৌমনি আমলো বসা নাচমাই ব নেন দিদি কালবাড়ি হাই যা টংটক জায়গা সাগারি কিসা নিঙ্কে আগাজ খালাইও খার থাকবে কে ই ক জামাই ডেকোরেশন রক ই কন হারি বাহাইং দি বাহা খারিয়া কুংড়ি শিখ যাক না হালা বিনি পাই কত বাবা বাংবই তাই ফোন চি সানু ফোন হারে ফোন টাকা হারে দাদা হ্যালো মোটা হার বাম যাব সঙ্গী ক মেহেন্দি ফুলাই হই মাই খাসুক মেহেন্দি নাহারি পে কেম হে বাইক সার না জিপরা কে বেফুন বামজা কে অবস্থাই বসা আমসকে ও মা তাম ও মা কালাইকে সাইমালি ক দারা অম হে ভাই বক্রক টক কলা হঙ্গ কস কথাই কে বেফন হে বাই হিঙ্কে বড় ন জালা কষ্ট না যাকসুক ই কম হাইকে তো হাসি মিসে বতং বামনা মজুক ফানছে মা বামিয়া কস কথাই হঙ্গ হিঙ্কে বাই ক মরম রক সুই হাইকে সেকলে গই বাই বন আনি ফুন ডক ফুন কাঙাইছি মিসে ফুন ডক থাকে ক হাইন তঙ্গ তাব বাইরি না নাইছক মানে মাইও আন বাইসং যত নাইছক গেই ক তাও মেহেন্দি কিসা ফুল জাগন বাই বাই সিপ্লাই মারকে ফুট বলাকো সিপ্লাই ক তারা নিকাল বাড়ি সিনাই গে কোনফুনা রেডি রক খাই ক মানে রেডি রকম গে কে আং ব্লক রক কাহাম খেলাইছি মানে তাঁ সামর পাইলাই কলাই আং তো হাঙ্কে বা আর জাগানি তা বুক সক পাই টুকে কই টুকে পাই জরব তাক ন হাঙ্কে কিসা মেকআপ রক খাইগে না ক খেলাই কই মাল লাইছানো বিডিও নো পাইছক জর নাই দিন রেডি কং গে ক ফাই পাই খর মিষ্টি মুখ খেলাই হানে সিম্পল খাইছে আং মেকআপ খেলাইছি ও হিঙ্কে ই কর বাসুন ওয়েলকাম খাই যাক মিষ্টি রক আক রক তৈ রক তৈ হিঙ্কে হমখাই দারা জামাই কেতাল বন তাবুক ফুনুক ফুনুক নাই রক নাসিং চং দি
ฮิงเกย์ก็ยังคุ้มชังการะอันสับสเลบารอกไว้รังมาเลยอันเอกต้องถูกสุกะตั้งฮิงเกย์อังปารังมายังจงหายดีกันในการจักบลาไอ้เงาะปารังยังกันเกย์เราสื่อถ้าขนาดชิงเลยจักพายก็คือเนี้ยฮิงเกย์ก็รักก็ใช้จงเลยมันตามาชงไปฮิงเกย์ก็พายชกไปแก่กี่ยังกันดีตาบุกฮิงเกย์เองไปยิ่งช็อกได้อีกก็ตาเราสองคุณยังก็ได้ช็อกไปยังก็ไอ้ก็ตาคุณก็บาสิช่องคุณยังที่ใครยังไม่จงอ๋อบาสิก็ตาลน้อซึ่งกี่ยังก็น่าชิงเลยจากก็มันน่าชงจุดน้อไปชงบ่เกี่ยงก็ขนาดยังยีบรอกกับบังว่าซึ่งบาสิก็ตาลน้อลำสกเลยน่าชิงเลยจงเลยซึ่งบนแรงจะเราปูเราคุณชิ้นไม่ใหม่มาเสียมันจะปูเขาอยู่แบบมาตาชาจิตดาราบ้านแบบนี้ที่ทำใหม่ไม่ได้คือนี่ก็ชิ้นดาน่าสิ่งที่เราปัสสาวะชอบกินน่าสิ่งน่าชิ้นมันนี่ก็ว่าเดี๋ยวคนเดียวแค่เราขยันสิ่งอันเตยมันไงอันเดียวเราขยันปัสสาวะเจ็บกูขยันมันมันเท่าเดิมโอ้มามิสตินดามก็ดอสเตกันวะนางมุตาไปดอสเตกันแอคชั่นอะไรบอร์กบังบอร์กบังมันอันนั้นไงนั่นน่ะไหนไหนกันดิถ้าเกิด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 ถ้าเกดูนี่ตัวนี้เอามาเรื่องข้าวโพดรังนะครับเอาหนี้ก่อนเราให้จังบ้าเฮ้ยทำไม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 
นึ่งนาดิ้งกังนะค่ะอันนี้นี่บาสิยาร้องนี่ทำดิ้งกังจนกระนี่บาสิมันจะมาเอ็นนังไอ้ปลาสุกจะไปบ้านไม่กินสักหน่อยดิบริงิปิชิบข้าวบริงิปิทำดิ้งกังทำดิ้งกังคุณนี่จะมาตามข่าวไปเจอซีดีกันไหมตัวนี้อันตรายกว่าอันตรายอีกเลยมาดิที่นี่ดูนะครับเราใช้สบู่จ้ะมาเลยครับที่นี่ก็อันตรายที่สุดเลยนะเฮงเกย์ก็ซีนิจามายกตัลบัสก์เกนัชกสุกาปุระราชาหิงเกย์เฮ้ยสละนัชมันอันดาราอุมาโยเฮงก็มองเกย์ยังปารานีเนาะฮัมขายดารานิเบสเมนเฮงก็ยังโอตงบายอบงดอลล์ก็มองกังซีนิยาฮัมก็ยันดีกินิงนะภาษาชงยังนี่เฮงก็ตาบงเกย์ก็นายยี่ฮัมสก้าวารีก็วารีกึ่งสักบทีนี้เอ็กซ์ชัดจะกึ่งสักตามาใครจะคิดได้เนี่ยงั้นคุณมีกุศลมาพายดีกันอีกก็บ๊อบอันนี้ก็คุณขนาดเว้ยมันนี่ชิมีมาตรงชัวร์บ๊อบคุณก็อ่างพายช็อกไปจ้าบาสิเนตอนนี้มาจักรวะอัจักรวะอาสุกไลเจก็บังยังดีกันอีบอลล็อกงั้นตาบังบิชิงก็ฮับกันนะก็ยังว่าบอลล็อกตรงก็อีกก็ให้นี่ก็เอ็กซ์โซนะยังว่าบาสิซาจงมาจักรเซบริชิกลีร็อกก็บางมาในจังในจังเลยซาจงในจังเลยอ่ะงั้นอังค่ะอร่อยชอบไปมาเซบ้านยุ่งเซเมคอัพเลยมาได้ชัวร์ตั้งหิ้งก็บอสซาจงซักยังกันก็บ้านยุ่งสิมเปิลก็ยังบ่นอ่ะดูสินะไอ้เงาะหิ้งก็บาสิสิไปคงกันก็บ้านยุ่งบ้างก็บ่นอ่ะพัดพัดไปดีดีค่ะตั้งหิ้งก็กินยันได้พยานให้ดูจินบาร์หายจากหิ้งบ้างก็อีกก็ไปก็แต่กิจต้องก็บ้านยุ่งก็บาสิหิ้งก็จะต้องก็ก็ฟังยาลูกบีนีนั่นยังจีบไปดูมาลีนี่ปรับเรียนยาชุกสุกันนะก็แม่นใครสาดีนะชุกสุกันหังเกย์บาสินี่หังเกย์ก็ไปเขาแต่ดุกซับขึ้นในอวมนกขากันหังเกย์ไปแค่หังเกย์ก็นั่นยังจีบบอดามซันดุกซับไปหังเกย์ไปแค่ก็นั่นยังจีซีนีบาสิบก็มีเยอะปรารานีก็หังต้องชมสกังนะชุกสุกันมาดิขึ้นอ่ะอันบาสินี่บริบนะชุกกันหังเกย์หันยังสนะชุกซาจุกเยอะจริงก็แม่กับคลายดีกันก็บ่ปฏิสานก็ต้องชัวร์ให้ยำสกันในช็อกซักงี้ก็ใบหิ้งก็ตาขวานเอาไปอะขอทำสกัยวิธีกันรอการไปตั้งไปยังก็จังวะไอ้เงาะหิ้งก็ทำสกัดลายฟุตบุจักเลยจักนางเลยจักวิดีโอรอคลายลายหิ้งก็ยังเงาะหิ้งก็มามันนี่เต้มันไอ้บรอกยันดาพันยันเนี่ยให้เลยจักหิ้งก็อังก็ยังก็บรอกน้อวิดีโอคลายจังวะพายังรอนะยังทำอะไรอยู่ไฮเราพักได้แต่ว่ามาไล่ไปเลยอารมณ์นักข่าวต้องมาชิลไม่ได้แล้วบ้านยังไม่ทำอะไรต้องผูกอ้าวสิบวันว่าสิบเอ็ดตัวเองเอ็ดตัวเองใช้ให้ดีกว่าว่าสิบเอ็ดว่าสิบทำอะไรอย่างนั้นเนาะแล้วว่าสิบทำอะไรอย่างผู้เด็กคนนั้นมันแค่ลายชุดแต่บ้านพักได้ไม่เลยแต่คนนั้นก็ไม่ได้แล้วSubscribeให้ดีๆตัวน้องอันนี้จะอันนี้Subscriberหรอกไปมาเลยวันนี้ก็ต้องไปทำไปไปที่เฮมาเลยที่มาสั่งเลยที่นี่พูดว่าที่ว่าเซสกี้กลางทางก็เกย์ออร์นี่จะบล็อกตรงมันจะต้องเองนกพิชงมังทางจักอังเกย์ทางยาออร์ว่าอันดาลนกไก่มันนี่ไหนเนี่ยบางเกย์ออร์น่าอัศกิจงก็ว่าที่เซ็กเซ็กพันน้องก็เซ็งไปใจตบกันยังผัดทั้งวันยังไม่ได้อาทิตย์ตั้งใจว่าเกย์วางประจุลิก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 อาทิตย์เราไม่ใส่หนึ่งเสาก็ดำเนื้ออะไรก็ขนาดนะ
สุดที่สิ่งที่พักการเล่นโอ้ก็ทุ่มมาละต้องทุ่มมาละทุ่มมาละก็ต้องเล่นอะไรเนี่ยน่าฮาร์ดไหมวัดพลไปค่ะค่ะตาบุคุณกี่ก็ใครเบียกเอาไว้แค่ตัวเหี้ยแค่กระนั้นว่าไงอ๋อจักรวาลเทบิลที่คลายตรงเลยอ๋อหรือว่านี่เจ้าคุ้มตรงมันนี่ก็ตาลาไปบ้านสิตาบุคุณกันก็แค่กัดคลายตรงเลยอ๋อนี่ก็นั่นยังจีอมสุกมุสังจักสุกอังมาร์คเนาะราชาเวรานิกาชิมาตรงสิอันนี้จระที่หิงกังมาร์คเนาะนั่งจุกสุกอ่ะตาลาไปบ้านสิเนาะก็หรือว่าแค่มันนี่ราวยากเอาไว้อีกอ๋อตรงนั้นตรงเลยอ๋อยังก็หิงกับไปอันนี้ไปบอกคอมดีเบอร์เบอร์เนี่ยช่วงมันนี่อร่อยน่าชอบค่ะเราสบายจังก็ท่าบุ้งก็ตาลันตุกไปขี้บาสิเนาะแค่อีกอตุกไปดีค่ะตาลับอย่างเดียวอันไม่มีส่วนแต่เบอร์เนี่ยชอบไปซะจะมาลองเข้าไปก็ต้องยังห่างกันแก่ไปยังชั้นสุดละยิ้มดีขนาดดีก็มาให้แก่ยังแค่แคมเรามันดักจุดต้นอ่ะโอ้ยไปแก่ยังก็ในจัตุกุสติปองสมะจตุนาหมดอ่ะจตุนาอันนี้ปองสมะมั้งชินีน่ารักปะจีก็ทำกับใบฟูไอ้แบบนี้กุสุสายปนัมไปอ่ะมันอะไรสิใบนึงนะเนาะไอ้ปนน่ารักนะฟูดูปุยก็ไม่ได้ใช่ไหมบุ๊ดเดย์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 ก็ไม่ได้ใช่ไหมมาเกิดตัวใบฟูดูบุจักไลมาสังค่ะนี่ขาดทางไปอ่ะเกิดตาบุ้งกี้ก็ใบช่องใบฟูดูบุจักไลกินน้ำหัวกิซ่าไม่ใช่เลยก็สังยังก็อีกกิฟเอาตั้งแต่กิฟน่าพยานเนี่ยว่าหายเลยจ้ะอีกก็สาบใบบอกตาก็ช็อกไปเลยมันไอช่องตาก้ามาส่งไปก็หายจ้ะเกิดตาบุ้งกิฟสังเรียกน้ำหัวแล้วไม่ใช่เลยฮะใบยังนู่นเก็บเลยกูมวยตาบุ้งกี้ก็อังตาลาสุนอกีบนะเนี่ยทางกี้จังก็มันได้หิงก็มาขึ้นยานอโจลิซาก็ตางกี้ชายมันบ่อันลูกี้ต้องหังก็บ่อันวิดีโอมาคลายบลาฮันยี่บ่ก็เกย์ตาหิงก็กีบรองอักรอรีเวย์อีก็ผายไปแค่ตางมาเชื่อชินะกีบรีเวย์ฉันข้ามาเชื่อไงมันได้หิงก็นอมาขึ้นรักกันจักสุก้าอันลูกี้ต้องยังเนี่ยอันวิดีโอมาคลายอยู่เนี่ยจ้าใช่มามองบ่ปะวิดีโอมาขายกันขาดทั้งหมดก็อมองเกออันนี้กูไม่สละนายช็อกบ่ทีนี้สุนัขมามีบริษัทนายพ่อองเกออมองเกอไปกูสู้บ่องเกอองเกอยังว่าเชียงว่าชอบไปเลี้ยงจักไม่มีช่องหายใจเองก็องเกอนานาช่องไม่สละนะฮันนี่ยังหัวที่เห็นมันนี่ก็บล็อกตรงหัวฮันนี่เองก็นายเนี่ยฮันนี่ทั้งกะตาบุกเงือกสังอรวมอชิกนชงก็น่าชิงไรจักมอชิกนชงตากพันช็อกไปก็ยังก็งั้นไปก็ต้นบุษลาแต่ดารานี่บุษลาสังเกออรวมตาสังเกอมันได้บิกเนี่ยยังก็น่าชิงไรจักตากพันหายก็ตีกษัตริย์เชื่อสังเกอทางก็โอ้บ่อีก็จักรนี่อีกมันได้มอชิกนตากเกอไปช็อกไปเลยแกไม่กลางทางก็มอชิกนไปมันได้เห็นแกตามจันนี่น่าชิงไรมันลังแค่ไปมุ่ยชาเลยลี่ยังก็งั้นดารานี่บุษลาสังก็สังเกตว่าไม่ใช่ไปแค่มันได้ตีนยังไม่แข็งกันเยอะทั้งหลายสินัยอีกอรวมมอยเวมาลายยี่บ่เองก็นี่มอยมาลายเนี่ยพอเนี่ยอ่ะเนาะหลังจากกันยังก็หังเกชินียังนี่ปารันบ่รักตาเฮ้ยบ่มีช่วงหายจึกจุดต้นอ่ะมาหังเกเบียงทั้งกันชิดูอีกอมันได้ไปช็อกไปแค่หังเกตาบุกิสะมาลายกินนะขอมอยไปอีกอนั้นยี่ก็อบหังเกมอยอ่ะงั้นสึกสุดันชิมิตอริเฮเมนี่ทีนี้น้องมอยช่วงมาลายอ่ะตั้งหิงเกอังตัวน้องก็มังส่งกันก็ไปก็คาลเบอร์ฟลูร์น้องก็น้องมาลายอยู่ตามที่จ่ายติกุสติร็อกไปหิงเกน้องก็ท่านะเนี่ยหายไปแค่อันนี้มาตั้งแต่ไปยังไม่ได้บอกไอ้บ่นน่ะมันบ่ต้องไปยังไงอันนี้ตั้งแต่มาได้ยอบ่นน่ะตั้งจักสุภะอากาศมันก็สิอยู่รอก็ไผจองต้องมาทางนี้เนี่ยไอ้บุจกอนึงนี่บ่ต้องสิดินี่มัวรอบ่ให้สิดิงั้นอันนี้เขาทําเบียงไปไปมาละเนี่ยซะอันนี้กูยังอ่ะอ่ะให้มันทําทางค่ะมันก็จ้างคนลงนั่นกูไปแล้วจะมาให้ขอจะเอาไปนะเดี๋ยวผมบอกเดี๋ยวผมบอกว่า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 เดี๋ย
संजांग सुका जिरानियाव ताबुसिगुसं नगो सगिले क यांगस्राय रब काबलै मा नायगेदि आलो